ఐడియా జీవితాన్ని మార్చేస్తుందో లేదో తెలియదు, కానీ ఒక్క చిన్న తప్పు మాత్రం జీవితం దూల తీర్చేస్తుందిరా. మారాలి, మొత్తం మారాలి. బ్రహ్మం గారు చెప్పినట్టు మంచికి రోజులు ఎప్పుడు అయిపోయాయి. Stop! Where you guys headed? Melbourne. వీడిని ఇప్పుడు ఏం చేద్దాం? చంపేద్దామా? Who's the target? మనం ఎయిర్పోర్ట్ దాకా సేఫ్గా వెళ్ళాలంటే ఒక్కటే సొల్యూషన్. TD007 ఆ కార్లో ఉన్న మనుషులు కావాలి. What's happening, Charlie?